ప్రభువైన యేసుక్రీస్తు నామములో మీ అందరికి శుభములు. ఉదయకాల ప్రత్యక్షత వాక్యము చదువుకుందాం. కీర్తన గ్రంథంలో నుండి 47:4 వాక్యము. తాను ప్రేమించిన యాకోబునకు మహతిశయాస్పదముగా మన స్వాస్థ్యమును ఆయన మన కొరకు ఏర్పాటు చేసి ఉన్నారు. ఈయన ప్రార్థన. విపాసత సంపూర్ణమైన మా దేవ, మా రక్షణకర్త, మా ఆశీర్వదిస్తున్నా ఆయన చదవబడే వాక్యం ద్వారా నేను తండ్రి దేవ ఏ విషయాన్నైతే మాకు తెలియజెప్పాలనుకుంటున్నామో అటు మాటను నన్ను తండ్రి మాకు తెలియపరచండి. పరిశుద్ధాత్మని మా అందరితో మాట్లాడండి, సహాయం చేయండి. యేసును ప్రార్థించాడు వేడుకుంటున్నాం తండ్రి, ఆమేన్. చదవబడే వాక్యంలో మనం చూసినట్లయితే యాకోబును దేవుడు ప్రేమించడం మనం చూస్తున్నాం. అయితే యాకోబు గత జీవితము మరి ఆశీర్వాదకరంగా ఏమి కూడా లేదు. కానీ దేవుని చెంతకు వచ్చి దేవుని దగ్గర ప్రార్థించి దేవుని దగ్గర తను మొరపెట్టినప్పుడు మరి 28వ అధ్యాయంలో మనం చూస్తాం. 28వ అధ్యాయం 20వ వచనంలో తాను మరి దేవుడి చేత మరి ఆశీర్వదించబడము, దేవుడు తనకు తోడుగా ఉండడము, తాను దేవునితోని ఏమంటున్నాడంటే, దేవాన్ని నాకు తోడై ఉండి నా మార్గంలో మరి నన్ను ఆహార విషయంలో, నా వస్త్ర విషయంలో నాకు తోడుగా ఉండి నేను వెళ్తున్న మార్గంలో సహాయం చేయమని అడగడం మనం చూస్తుంటున్నాం. చాలా జాగ్రత్తగా వినండి. యాకోబు దేవునితో అడగడము, దేవుడు యాకోబుతో మాట్లాడడము, తదుపరి యాకోబు జీవితము ఎంతో ఆశీర్వాదకరంగా దీవెనకరంగా మార్చబడి ఉన్నది. మరి గత జీవితం మాత్రము యాకోబు జీవితంలో మరి పారిపోవలసిన పరిస్థితి తనకు ఏర్పడినది. మరి అన్న చేత తరమబడడం జరిగినది. ఈ రోజున కూడా మన జీవితంలో దేవుడు మరి యాకోబును ప్రేమించి యాకోబు ద్వారా 12 మంది గోత్రికులు, 12 మంది కుమారులను, మరి ఒక స్వాస్థ్యమును, మరి ఇసుక రేణు వలె తన సంతానమును, మరి తన కుటుంబమును, మరి తన ప్రతి అవసరతలో మరి యాకోబు దీవించబడిన ప్రాంతము తన నివాసమైన తన ఉన్న ప్రదేశం కాదు. తను వేరే ప్రాంతానికి మరి వేరే ప్రదేశంలోకి వెళ్ళినప్పుడు అక్కడ కూడా దేవుడు అతనికి తోడై ఉన్నాడు. ఈరోజు నువ్వు చేస్తున్న మరి జాబ్ విషయంలో కావచ్చు, నువ్వు చేస్తున్న పనిలో కావచ్చు, మరి నీవు చేస్తున్న వ్యాపారంలో కావచ్చు, నువ్వు ఒక ప్రాంతము నుండి నీ ఇల్లును, నీ గ్రామమును, నీ ప్రాంతమును విడిచి వేరే ప్రాంతానికి వెళ్ళి మరి బ్రతుకు పేరు కొరకు అనేకమైన మరి ప్రయాసపడుతున్నావేమో, మరి అక్కడ నువ్వు దీవించబడలేక మరి ఇరుకుగా ఉండి మనం బాధపడుతున్నావేమో. మరి యాకోబు దేవునితో మరి పెనుగులాడము, యాకోబు దేవునితో ప్రార్థించడము, యాకోబు దేవునితో గడపడము చూస్తున్నాం. గత జీవితము కూడా యాకోబు జీవితము మనకు వలె, మేము చూస్తున్న నీకు వలె మరి ఉన్న పరిస్థితిని కలిగి ఉన్నాడు. కానీ దేవునితో మనవి చేసుకున్నప్పుడు, దేవునితో ప్రార్థన చేసినప్పుడు, దేవునితో గడిపినప్పుడు తన జీవితము మరి మారడము, తన భవిష్యత్ అంతా కూడా మార్పు చెందడము, ఆశీర్వాదకరంగా మారడము, దీవెనకరంగా మారడము మనం చూస్తున్నాం. కావున ఈ రోజున దేవుడి ఉదయకాల సమయంలో ఈ వాక్యాన్ని నీకు నాకు తెలియపరుస్తున్నాడు. మరి యాకోబును దేవుడు ప్రేమించడము, యాకోబు మరి దేవునితో మరి ఉండడము, యాకోబు మరి తన మామ అయిన లాబాను దగ్గర ఉండడం చూస్తున్నాం. లాబాను అనేక రకాలుగా యాకోబును మరి బాధకు గురి చేయడము, అక్కడ కూడా అతను మరి ఎన్నో రకాలుగా నష్టపరచాలని, మరి ఎన్నో రకాలుగా విసుగు చెందాలని ఎన్నో ప్రయత్నాలు చేసినప్పటికీ నీవు చేస్తున్న పనిలో కానీ, నీవు ఉంటున్న ప్రాంతంలో కానీ, నువ్వు ఉన్న పరిస్థితుల్లో కానీ విసుగు చెంది అలసిపోయి బాధకు గురయ్యి మరి నేను ఇది చేయలేను అని ఆగిపోయినావేమో. అయితే యాకోబు చేసిన విధముగా నీవు కూడా చేసినట్లయితే మరి ఈ రోజున వాక్యము అలో ఏమని రాయబడిందంటే, తాను ప్రేమించిన యాకోబునకు మహాతిశయాస్పదముగా. జాగ్రత్తగా వినండి. దేవుడు ఆయనకు తోడుండడము, దేవుడు మరి యాకోబు ప్రేమించడం వలన దేవుడు మరి యాకోబుకు ఏదైతే సిద్ధపరిచాడో, ఏ విధంగా మరి తోడుంటున్నాడో, ఏ విధంగా తోడుండమని యాకోబు అడిగాడో ఆ విధంగా దేవుడి చేతి ప్రేమించబడము, దేవుడు యాకోబుకు తోడుండడము ఇవన్నీ మనం చూస్తున్నాం. యాకోబును దేవుడు ఎంతగా అంటే గొప్పగా దీవించాడు. మరి యాకోబు తండ్రి ఇంటి నుండి వెళ్ళినప్పుడు తిరిగి తండ్రి ఇంటి వద్దకు రావడం వరకు
దేవుడు తోడుగా ఉండి గొప్ప ఆశీర్వాదకరంగా మార్చాడు. ఈరోజు వాక్యం వింటున్న నిన్ను, నీ కుటుంబంను, నీ పరిస్థితుల్లో, నీ స్థితిగతుల్లో దేవుడు కూడా నువ్వు దేవునితోని గడిపినట్లయితే, దేవునికి ప్రార్థించినట్లయితే, నీవున్న పరిస్థితుల్లో ఈ తక్షణమే వెంటనే నువ్వు దేవుని వైపు వాక్యం విన్న వెంటనే నువ్వు మొరపెట్టినట్లయితే దేవుడు యాకోబుని ప్రేమించిన రీతిగా నిన్ను కూడా ప్రేమిస్తున్నాడు. ఏమని రాయబడిందంటే, మన స్వాస్థ్యమును ఆయన మన కొరకు ఏర్పాటు చేసి ఉన్నాడు. దేవుడు నీ కొరకు, నా కొరకు ఏర్పాటు చేసిన స్వాస్థ్యం ఉన్నది. నువ్వు అనుభవించవలసి ఉన్నది, నువ్వు నీ జీవితంలో పొందవలసి ఉన్నది. దేవుడు మరి వాక్యం ద్వారా నీతో నాతో మాట్లాడడం నమ్మి నువ్వు ఏకీభవించి ఈ రోజు నుండి ప్రార్థించడం మొదలు పెడితే నీకున్న పరిస్థితుల నుండి కూడా దేవుడు లేవనెత్తబోతున్నాడు. యాకోబును ప్రేమించిన రీతిగా దేవుడు నిన్ను కూడా ప్రేమిస్తున్నాడు. ఎప్పుడు అనగా నువ్వు ప్రార్థించడము, ఈ వాక్యానికి నువ్వు స్పందించి ఈ వాక్య ప్రకారంగా యాకోబు జీవితంలో జరిగిన రీతిగా నీవు కూడా ఆయన వైపునకు తిరిగినట్లయితే ప్రభు నీ కూడా నీ వైపునకు తిరిగి నీకు తోడై ఉండి ఆయన నిన్ను నన్ను నడిపించును గాక. ప్రార్థించుకుందాం. కృపా సత్య సంపూర్ణమైన మా దేవ, మా రక్షణకర్త, మా ఆశ్రదము, యాకోబును ప్రేమించిన దేవ, యాకోబును దీవించిన దేవ, ఆశీర్వదించిన దేవ, ఈరోజు వింటున్న వారందరూ కూడా దీవించండి, ఆశీర్వదించండి. వారున్న పరిస్థితులు ఎలాంటి పరిస్థితుల్లో ఉన్నారు, వాటి పరిస్థితుల నుండి ప్రార్థించినప్పుడు ఆ పరిస్థితుల నుండి విడిపించి నడిపించి సహాయం చేయమని, నీ కృప వారికి తోడుండమని ప్రార్థిస్తున్నాం. దేవ వారికి సహాయం చేయమని ఈ చిన్న ప్రార్థన యేసునామమున ప్రార్థించి అడిగి పొందున్నాం తండ్రి. ఆమేన్.